నల్గొండ పట్టణవాసుల చిరకాల స్వప్నం రింగ్ రోడ్డు నిర్మాణం ఇప్పుడు వివాదాలకు నిలయంగా మారింది. కోట్ల రూపాయల ప్రజాధనంతో చేపడుతున్న ఈ పనుల్లో నాణ్యతను గాలికొదిలేశారనే ఆరోపణలు వినిపిస్తున్నాయి. నిబంధనల ప్రకారం నాణ్యమైన మట్టి మెటీరియల్ వాడాల్సి ఉండగా కాంట్రాక్టర్లు తమ లాభమే ధ్యేయంగా వ్యవహరిస్తున్నారనే ఆరోపణలు ఉన్నాయి. నాణ్యత లేని నల్లబంక మట్టిని వాడుతూ పనులను తూతూ మంత్రంగా ముగిస్తుంటే క్షేత్రస్థాయిలో పర్యవేక్షించాల్సిన అధికారులు మాత్రం నిమ్మకు నేరెత్తినట్లు వ్యవహరించడంపై సర్వత్రా విమర్శలు వ్యక్తమవుతున్నాయి. దీనికి సంబంధించి మరిన్ని వివరాలను మా ప్రతినిధి రాము అందిస్తారు. నల్లగొండను హైదరాబాద్ తరహాలో అభివృద్ధి చేస్తాం, ఇది అన్నది ఎవరో కాదు, మంత్రి కోమటిరెడ్డి వెంకరెడ్డి. మరోవైపు ప్రజల జీవన ప్రమాణాలను మెరుగుపరిచి స్మార్ట్ సిటీగా అభివృద్ధి చేస్తామంటూ కూడా చెప్పిన నేపథ్యంలో నల్గొండకు సంబంధించి ఇప్పటికే ఏదైతే మున్సిపాలిటీగా ఉన్నదాన్ని కార్పొరేషన్ గా చేసినటువంటి పరిస్థితి అయితే ఉంది. ఇక కార్పొరేషన్ కు సంబంధించినటువంటి అభివృద్ధి పనులు ఏవైతే ఉన్నాయో వాటిని అన్నింటినీ కూడా త్వరితగతిన చేస్తామంటున్నారు. ఇక ప్రధానంగా ఏదైతే నల్గొండ 14 కిలోమీటర్ల పరిధిలో రింగ్ రోడ్డు నిర్మాణం చేస్తున్నారు. పానగల్ ఛాయా సోమేశ్వరాలయ నుంచి కూడా మెడికల్ కాలేజ్ వరకు 14 కిలోమీటర్లు, మొత్తం 516 కోట్ల రూపాయలతో ఇటు భూములు కోల్పోయిన వారికి సంబంధించినటువంటి పరిహారం కావచ్చు, రోడ్డు విస్తరణకు సంబంధించినటువంటి పనుల కోసం కావచ్చు 516 కోట్ల నిధులతోటి కూడా ఈ రోడ్డు విస్తరణ చేస్తున్నారు. అయితే ఈ రోడ్డు విస్తరణకు సంబంధించి పూర్తిగా డొల్లతనం బయటపడతా ఉంది. అధికారులు కాంట్రాక్టర్లు కుమ్మక్కయ్యారని చెప్పేసి కూడా ఆరోపణలు వినిపిస్తున్నటువంటి పరిస్థితి ఉంది. ప్రధానంగా ఒక రోడ్డు వేయాలంటే దాని కింద ఉన్నటువంటి ఎలాంటి మట్టిని వాడతారు ఏంటనేది కూడా పూర్తిగా అధికారులకు తెలిసినప్పటికీ కూడా వాటిని అన్నింటినీ కూడా పక్కకు పెట్టేసి ఒండు మట్టి కావచ్చు, చౌడు కావచ్చు, ఏదైతే శుద్ధాలు సంబంధించినటువంటి మట్టిని ఇక్కడ దీనికి సంబంధించినటువంటి లేయర్ గా వేస్తున్నటువంటి పరిస్థితి ఉంది. ప్రధానంగా ఒక రోడ్డు వేయాలంటే ముందు దానికి సంబంధించి కొంత లోతు మేరకు 2-3 మీటర్ల మేరకు తోడి వేసి దానికి సంబంధించి ఎర్రమట్టిని నింపి దాన్ని క్యూరింగ్ చేయాల్సి ఉంటుంది. ఆ తర్వాత దానికి సంబంధించిన లేయర్లను కూడా వేసుకుంటూ అప్పుడు మాత్రమే దానికి సంబంధించి మట్టిని వేయాల్సి ఉంటుంది. అప్పుడు గట్టిదనంగా కొన్ని ఏండ్ల వరకు కూడా ఉండాల్సినటువంటి రోడ్లు గట్టిదనంగా ఉంటాయి. అయితే వాటిని అన్నింటిని కూడా పక్కకు పెట్టేసి కేవలం ఏదైతే చెరువులకు సంబంధించి చుట్టుపక్కల శ్మశాన వాటికలకు సంబంధించినటువంటి మట్టిని కావచ్చు, అక్కడ పక్కనే ఉన్నటువంటి ఏదైతే శ్మశాన వాటిక ఉంటుంది, అయితే ఇక్కడ ఆ శ్మశాన వాటిక మట్టి తీసుకొస్తే అక్కడ ఉన్నటువంటి స్థానికులు అడ్డగించడంతో కూడా ఇప్పుడు పక్కన ఉన్నటువంటి చెరువులు కంజాపల్లి కావచ్చు, బుద్ధారం కావచ్చు, పక్కన ఉన్నటువంటి చెరువుల నుంచి కూడా మట్టిని తీసుకువచ్చి ఇక్కడ ఈ రోడ్డు కోసం రింగ్ రోడ్డు నిర్మాణ పనులు రోడ్డు పనుల కోసం వినియోగిస్తున్నటువంటి పరిస్థితి. ప్రస్తుతం ఆ నిర్మాణ పనులు కూడా జరుగుతున్నాయి. ఆ మట్టిని ఒకసారి పరిశీలిస్తే మాత్రం పూర్తిగా ఇదంతా కూడా చౌడు మట్టి కావచ్చు, ఒండు మట్టి కావచ్చు, నల్లరేగడికి సంబంధించినటువంటి మట్టిని చెరువుల నుంచి తీసుకువస్తున్నటువంటి పరిస్థితి అయితే ఉంది. ఈ మట్టి ఒక్కసారి వర్షం వస్తే చాలు ఇదంతా కూడా బురదమయం అవుతుంది. ఇదంతా కూడా పనికి రాకుండా పోతుంది. రోడ్డు అంతా కూడా కొన్ని రోజుల్లోనే రోడ్డు అంతా కూడా కుంగిపోయే పరిస్థితి అయితే ఉత్పన్నం అవుతుందని చెప్పేసి కూడా పర్యావరణ ప్రేమికులు అది కావచ్చు, ఏదైతే కొంతమంది సామాజిక కార్యకర్తలు ఆందోళన వ్యక్తం చేస్తున్నారు. ప్రస్తుతం వారు మనతో పాటు కూడా ఉన్నారు. కొంతమంది సామాజిక కార్యకర్తలు ఇక్కడ నాగరాజు సామాజిక కార్యకర్త ఉన్నారు, ఆయన అడుగుదాం. చెప్పండి, అసలు ఈ మట్టి అనేది రోడ్డు నిర్మాణ పనులు చూస్తే మీకు ఏమనిపిస్తుంది? మీరు ప్రభుత్వానికి ఏం చెప్పదలుచుకున్నారు? మంత్రి కోమారెడ్డి గారికి ఏం చెప్పదలుచుకున్నారు? నల్గొండలో ఒక ప్రతిష్టాత్మకంగా రింగ్ రోడ్ని తీసుకొస్తామని చెప్పేసి గతంలో గొప్పలు చెప్పిన ఈ మంత్రి కోమారెడ్డి వెంకరెడ్డి గారు ఈరోజు గొప్పలు పేరుకే తప్ప ఎక్కడ కూడా నిజంగా వాటిని రుజువు చేసిన సందర్భాలు. ఏదైతే నేషనల్ హైవేస్ అథారిటీస్ ఆఫ్ ఇండియా వాళ్ళు ఈ నల్గొండకి ఒక హైవే అవసరం అని చెప్పేసి ఏదైతే నకిరేకల్ నుంచి మాచర్లకు సంబంధించిన నేషనల్ హైవే 565కు సంబంధించిన హైవే నల్గొండ లోకల్ నుంచి పోతుంది, ప్రజలకు ఇబ్బంది అవుతుందని చెప్పేసి ప్రజాభిప్రాయ సేకరణలో రుజువైనప్పుడు ఆ రోజు దీన్ని ఇక్కడ నుంచి ఏదైతే బైపాస్ రోడ్డు నుంచి మరి కూడా ఇట్లా మీదంగా ఈ సాగర్ రోడ్డు వరకు తీసుకుపోవాలని చెప్పేసి అనుకొని పేద ప్రజలు కూడా ఈరోజు చూస్తే మనము సుమారు 2700 ప్లాట్లు పేద ప్రజలకు సంబంధించిన ప్లాట్లు ఈరోజు ఈ రోడ్డు నిర్మాణంలో పోతున్నాయి. సుమారు 200 కుటుంబాలు ఈరోజు రోడ్డు మీద పడ్డాయి. అయినప్పటికీ కూడా మేము త్యాగం చేస్తున్నాం, ఈ నల్గొండ అభివృద్ధి చెందాలని చెప్పేసి పేద ప్రజలు భావించినప్పటికీ కూడా ఈరోజు కాంట్రాక్టర్లతోటి ఇక్కడ ఉన్న స్థానిక లీడర్లు మరి ఇది కోమరెడ్డి గారికి తెలుసా తెలియదా, మంత్రి గారికి తెలుసా తెలియదా తెలియదు. కానీ ఇప్పటికైనా మంత్రి గారు దృష్టి పెట్టాలి. ఈ యొక్క రోడ్డు నిర్మాణంలో మనం చూస్తే ఎక్కడ కూడా నాణ్యత లేని మట్టిని వాడుతున్నాం. మనం చూడండి, ఈ మట్టి అంతా కూడా ఉత్త మట్టి, శుద్ధ మట్టి, బంక మట్టిని చెరువులలో వాడాల్సిన చెరువులలో రైతులకు ఉపయోగపడే మట్టిని ఈరోజు రోడ్డు నిర్మాణంలో వాడుతున్నారు.
దీని కారణంగా నాణ్యత లోపించి వందల సంవత్సరాలు ఉండాల్సిన రోడ్డు ఈరోజు 10 రోజులు కూడా ఉన్న పరిస్థితి దాపురించింది. కాబట్టి ఈ యొక్క అధికారులని ఏదైతే కాంట్రాక్టర్లతో గుమ్మక్కైన అధికారులపైన చర్యలు తీసుకోవాలి. స్థానిక ప్రజాప్రతినిధులు కూడా దీనిపైన ఆలోచన చేయాలి. దాని ఆలోచన చేసి క్వాలిటీ కలిగిన మట్టిని ఇక్కడ తీసుకొచ్చి కాంట్రాక్టర్లతోటి ఆ విధంగా మనం చేయాలని చెప్పేసి ఒక సామాజిక కార్యకర్తగా మేము డిమాండ్ చేస్తున్నాం. లేని పక్షంలో రాష్ట్ర వ్యాప్తంగా కూడా దీన్ని ఉద్యమం చేస్తామని చెప్పేసి హెచ్చరిస్తున్నాం. ఇప్పటికైనా దీనికి సంబంధించినటువంటి అధికారుల మీద చర్యలు తీసుకోవాలి. ఎన్హెచ్ఏ అధికారులు ఏదైతే చెప్తున్నటువంటి సాయిల్ టెస్ట్ ఉంటుందో ఈ సాయిల్ టెస్ట్ కూడా చేయలేదు. ఈ సాయిల్ టెస్ట్లో ఈ మట్టిని కనుక టెస్ట్ చేస్తే వెంటనే ఫెయిల్ అవుతుంది. కావాలని చెప్పేసి వాళ్ళు సాయిల్ టెస్ట్ చేశామని చెప్పేసి కూడా అబద్ధాలు చెప్తున్నారని చెప్పేసి కూడా సామాజిక కార్యకర్తలు చెప్తున్నారు. ఇప్పటికైనా దీని మీద అధికారులు దృష్టి సారించి వెంటనే దీనికి సంబంధించి నిర్మాణ పనులను వేగవంతం చేస్తున్నారు. ఓకే, అంతవరకు బాగానే ఉంది. కానీ ఇందులో ఏదైతే నాణ్యత ప్రమాణాలు కూడా పాటించాలి. లేని పక్షంలో తామంతా కూడా పోరాటాలకు సిద్ధమవుతామని చెప్పేసి కూడా చెప్తున్నటువంటి సిచ్యువేషన్ అయితే ఉంది. కెమెరా పర్సన్ జనార్దన్తో కలిసి రాము, మహాన్యూస్.